어. 해. 가르쳐줬지. 앞으로 가고 엑셀이고. 그 깃발이야. 자연이가 깃발 잡아줘. 항상 그 RPM은 죽이고 기압 빼고 넣고 해야 돼. 차랑 똑같아. 자, 아시탕 뒤로 후진. 기압 빼고 중립. 어디 핸들로 잡아줘야지. 핸들로. 자, 유압. 해보자. 한 줄 따라가 보자. 빠꾸 한번 넣어줘. 아이, 가바나 건들지 말고. 작업할 때는 저 속도 RPM 올리고 내리고 하는 거 아니야. 그냥 전진 넣었다 뺐다로 잡아주는 거야. 한 줄 따라가 보게요. 저희는 유압선을 이쪽으로 빼놨어요. 보일란가? 밖에서 현실 안으로 안 들어가고 여기서 유압을 껐다 켰다 해요. 바람이 이렇게 불어오니까 여기서 잡은 거예요. 이쪽으로 치고 나가는 거예요. 배 따라가게 핸들 돌려주고. 됐어. 자, 우리 집 루가 잘라놨죠. 자, 우리 스타일대로 묶어주고. 자, 한 명이 하고 있으니까 앞잡이가 미끼까지 넣어주는 거예요. 할 줄 아는 사람들이 보면 답답할 때 많이 있어요. 그래도 시켜놔야 실력도 늘고 하니까는 한 번씩 시켜주세요. 이게 지금 4일 만에 지금 4일 만에 됐느냐? 오늘 4일차 나거든요. 이 앞전에 너울통에 안 걷뜨고 있다가 수평 쌓기 왔어. 낙지? 나왔어요. 하나. 자, 3,000원 6,000원. 자. 에이 9,000원. 딱 낙지도 이상하게 한번 들면은 그 구간에서 한 3-4마리씩 들었다가 자 12,000원. 중국 안 좋아. 도둑? 중국 이거 무겁자고. 머리 줄. 손가락 시키야. 손가락 요거. 자야 요거. 말하는 게 저거예요. 저 머리 줄이. 뭐이 또 성각이 온다냐? 우리 거이 성각이 온다냐? 너무 끄다냐? 어우 미끄러라. 요 앞쪽에 원래 고무판을 대줘야 돼요. 요 위로 고무판을 대는데 우리가 지금 뭐 다른 짓거리 하고 있니라고 고무판을 빼놨거든요. 원래는 고무판을 대주고 해요. 예전에 니가 많이 들어가고 여기도 이
항상 그래도 통발 상태는 괜찮하네. 깨끗하네. 왔다. 이 앞에는 이 앞에 구간에는 통발이 뻘이 얼마나 묻은가. 넷, 다섯, 여섯. 18,000원이야 그러면. 반찬 번. 반찬? 왜 발 없어? 이씨 발 있구먼. 한 줄 그대로 따라가는 거예요. 아홉, 열. 요거 이 구간 이렇게 잘 나올 구간 아닌데 왜 이렇게 나온다냐? 몇 개 왔냐? 이거 왔는데 지금 10개예요. 자, 요 깃발줄. 다른 사람 깃발줄이 이렇게 걸렸어요. 넘겨도 된디. 애지강 잘라갖고 묶어줘요. 자, 묶어주고. 줄이 뒤로 밀리죠. 뒤로 밀릴 때는 이렇게 배로 잡아주고. 오메. 아이고 또 성가신 거 왔죠. 덜 하나 잡아줘. 두 명이서 하면은 금방금방 묶고 자르고 해요. 무슨 거예요, 형님? 방발로 왜? 괜찮아. 더도 괜찮아. 뭔 말이냐면 저렇게 간섭 생겼을 때 그 사람 간섭 생긴 통발에 있는 거 뭐 낙지가 있으면 빼거든요. 그걸 해도 해. 괜찮아. 정정당당한 도둑질이 무엇이란 걸 한번 가르쳐주자. 안 돼요, 번. 왜? 경찰 있어요. 경찰? 괜찮아. 저희가 어떤 식으로 이거 하냐면 간섭이 걸려고 올라오면은 빼요. 낙지가 있으면 솔직히 빼. 다른 사람 통발에 낙지가 들어가고 있으면은. 자, 대신 이제 남의 깃대줄을 잡고 처음부터 끝까지 막 따라가보지는 않고, 그건 진짜 도둑놈이고, 간섭 생겨갖고 빼는 거는 괜찮아요. 대신 통발 고리만 잘 채워주세요. 통발 고리도 안 채워놓고 빼가는 사람들 많이 있어요. 그리고 이렇게 안 올리고 치고 나가게 하면서 다른 사람 통발에 있는 낙지만 빼고 간 사람들도 많이 있고, 그건 진짜 도둑놈들이고. 오늘 한가친 대로 봐갖고 없길래, 깃대가 없길래 좀 영상 좀 찍으려고 한가친 대로 왔는데 그래도 한두 번은 걸리네. 배 선수는 여기 있고 이쪽으로 틀죠. 보세요. 배 선수는 이렇게 가고 있고 줄은 옆에서 따라와요. 그럴 때는 살살 핸들을 돌려가지고 줄 따라가게 만들어주는 거예요. 반드시 따라가게. 얼마, 형님? 13. 13? 네. 그밖에 안 왔어? 차가 몇이야? 좋아요. 야, 뭘. 자, 열쇠 돼, 열쇠. 자, 따라가죠. 뱃머리가 줄이 이렇게 반드시 따라가죠. 그럴 때 계속 돌면 안 되니까 다시 한번 틀어서 맞춰주고. 14? 14. 열다섯. 네, 뭐라 했어요? 100개 중에
자, 100개 중에 25개 이상 안 나왔다. 아쉽지만 옮겨가죠. 어중간히 막 22마리, 23마리 막 이렇게 들 때가 있어. 고민 많이 돼요, 그럴 때는. 이걸 옮겨야 되냐, 말아야 되냐. 근데 애지간하면 저는 옮겨요. 25개 안 나오면 물건이. 아, 네, 좋죠. 자, 이건 4,000원. 외국인 친구들 보면은 작업할 때 앞잡이면 앞잡이 일만 하고 뒤에 한 사람 뒤에 하고 자기 일을 안 도와주더라고. 자기 일이 끝났으면은 할 일이 없고 그냥 쳐다만 봐. 다른 사람이 자기 파트가 아니라 이거야. 몇 번 혼났네. 앞잡이가 놀고 있으면은 뒤에 사람 일을 같이 해줘야 되는데 외국 친구들은 그런 개념이 없더라고. 지금까지 보니까 딱 자기 할 일만 하는 거야. 그래가지고 좀 갈치고 이 앞전 베트남 애들이 그런 성향이 많이 있더라고요. 그럼 뭐라 했거든요. 뭐라 하고 가르쳐주고 하니까는 저야는 이제 말을 좀 타요. 안 생각게 하려면 가르쳐줘야겠죠. 와, 또 이상 춥다 오늘 날이. Ipal mari bos. 어? Ipal mari. 이빨? 자, Jemput mari. 이 친구는 왼손으로 하라고 가르쳐줘도 왼손이 불편하다. 얘 항상 오른손으로 저렇게 하거든요. 자, 뭐가 문제겠어요? 오른손으로 하다가 이걸 놔야 되는데 안 놔지더라고. 그러니까는 왜 나가 왼손으로 하라 하냐면 왼손으로 하다가 이게 놓쳤어요. 그러면은 얼른 빼가지고 요 손이 이제 레바로 가는 거예요. 그때 차라리 그냥 타고 넘어보면 나서 손 같이 감고 들어갈 때가 많이 있거든요. 그러니까 내가 저걸 항상 왼손으로 잡아라, 왼손으로 잡아라. 그리고 봐봐요. 허리를 들고 있죠. 허리를 들고 있으니까 허리 아파. 왼손으로 하게 되면 이렇게 반드시 해갖고 이 상태에서만 이렇게 올리거든요. 근데 이렇게 앞잡이로 보려고 반드시 쓰려고 지금 허리를 틀어갖고 해요. 비트라서 오른손으로 하게 되면. 몇이냐? Mana? 넷? Mana? 21? 자, 4마리만 더 오면은 어쩌겠어요. 요 구간에 다시 쳐줘야겠죠. 자, 13분. 런타임이 이렇게 나오면 안 된디. 자, 천천히 해. 기분이. 어? 나와봐. 이거 봐봐. 아, 낙지 여기 있다. 자, 안타까운 낙지 여기 있죠. 오늘 내일 이제 생을 마감할 거예요. 22? 23? 이렇게 풀타임으로 따라가 보면은 빈통 말도 많아요. 반치기 하면 100개 중에 50마리 들 때도 있고 막 어쩔 때는 통발 하나에 막 두세 마리씩 들 때 막 있어요. 자, 다른 사람이 묶어놨죠. 자, 24, 25. 자, 아쉽지 않게 다시 쳐줘야겠죠. 자, 줄 뒤로 갔어. 다시 한번. 자, 이럴 때는 배로 잡아주고 앞으로 갈 수 있게. 자, 따라가. 자, 힘 많이 받을 때는 다시 전진으로 가서 이제 배가 빨리 따라가게. 저게 유압 당기는 힘으로만 따라가려고 하면은 고무도 빨리 상하고 그러거든요. 이렇게 전우진 넣어가지고, 전우진 우리 뭐 전우진으로 한 게 편하겠지. 넣어가지고 배 속도를 맞춰가지고 와, 막 재빠르게 던져보네. 몇 개냐? 26. 자, 합격. 다시 이 자리 그대로 가야겠죠. 자, 27.
어디가 있냐? 뻗으락지 저기. 에헤이. 이 앞에 깃발 보이죠? 저희 거 이제 거의 다 왔어요. 이게 딱 100개로 맞춰 놓으니까 어느 정도 양이 온다, 어느 정도 길이가 남았다, 이것도 머릿속으로 생각하면서 할 수 있고. 바람이 바쁘죠? 또 만약에 여기 잘라졌으면은 누가 통발을 몇 개를 돌아가 버렸는가 또 확인할 수 있고. 30? 29? 한 줄에 30마리씩만 들면 얼마 좋겠어요? 30. 오늘 4일차인지도 많이 들었네. 이게 청소하려고 지금 넣은 것도 애지간한 거든 지금 다시 들어가지고 청소하려고 빼고 있거든요. 근데 이쪽은 청소 안 해도 되거든요. 이 앞에는 지금 앞쪽은 청소를 못 해가지고. 근데 4일째 빼는데도 잘 나오네. 자, 둘이 심길 때는 한 15분 때 나오고 16분 17 30 하나. 자, 17분 17분 들어서네. 자, 자해랑 저랑 할 때가 한 13분에서 15분 정도 들어오거든요. 제가 앞잡이 있으면은. 근데 그게 별 차이가 아닌 것 같아도 이렇게 사고 없을 때는 괜찮아요. 자, 이렇게 뒤에서 따라올 때는 더 깨질 때는 요 거리로 걸어가지고 깨지는 거예요. 투망하러 가야겠니다.